再睇下天氣方面，預測吹清勁至強風程度北風，風勢進一步增強，稍後達到烈風程度，海有非常大浪同湧浪，大致多雲，日頭短暫時間有陽光同炎熱，稍後天氣開始急速轉壞，有狂風驟雨同雷暴。而展望聽日天氣持續惡劣，吹烈風至暴風，離岸同高地可能達到颶風，有頻密狂風大驟雨同顯著嘅風暴潮。星期四風勢逐漸減弱，初時雨勢仍然都幾大㗎，到隨後一兩日天氣逐漸好轉。而家氣温30度，相對濕度67%，紫外線指數係3，強度屬於中等。休息翻嚟會有下一節新聞，我哋轉頭再見。